జగన్ గారి పరిపాలన నేనుండాను, నేను చూశాను, నేను చేస్తాను అని మాట ఇచ్చాడు, వాగ్దానాలు ఇచ్చాడు. అసలు సోదిలో కూడా రాట్లా, సోది ఎట్టించినా కూడా మరి ఎక్కడికి వెళ్ళాడంట. కూటికి గుడ్డకు కూడా ఏనాడు అన్నానికి సత్యామన్న ఇబ్బందులు లేవు. టాపీ మేస్త్రులు కానీ, ఇసుక పని వాళ్ళు కానీ కూటుకు సత్యామన్నవాళ్ళు లేరు. ఈయన వచ్చాడు, పాదం పెట్టాడు, చల్లని పాదము, కూటుకు కూడా మహమర్చిపోతున్నారు అసలు. అది తాపీ మేస్త్రులకి పనులు లేవు, ఎవరికి లేవు. ఇసుక ఆపేసి సిమెంట్ ఆగిపోతే ఇంకేం బతుకుతారండి. ఇంకా పనులు కష్టపడే వాళ్ళ మీద పట్టాడు ఆయన. ఏంటి మరి ఉన్నవాళ్ళు దోసుకోవచ్చుగా, లేని వాళ్ళ మీద ఎందుకు పడడం? కష్టపడిన వాళ్ళ మీదకి వచ్చి సిమెంట్ ఆపేయడం, ఈ ఇసుక ఆపేస్తే ఇంకేం బతుకుతారు పనులు చేసుకునేవాళ్ళు. అమరావతిలో ఏం జరిగింది? రైతులందరూ సొంతంగా ఇచ్చారు, ఏమి వాళ్ళ దగ్గర బలవంతంగా లాక్కోలేదే. మరి ఏంటి మీ కష్టం? ఏమిటి పరిపాలన ఏముంది? ఇసుక అంతకుముందు 2000కి వచ్చేది ట్రాక్టరు, ఇవాళ 5000 అయింది. ఎందుకు అయింది? అసలు పనులు ఉన్నాయా? ఎవరికన్నా పనులు ఉన్నాయా? ఆలోచించండి. చేతి పనులు ఉన్నాయా? ఎవరికి ఉన్నాయా పనులు? మరి ఏంటి ఇది అంతా? ఏంటి ఇది? డెవలప్మెంట్ అంటారా? ఏమంటాం? మీరు ఆలోచించండి. అంటే ఎలా ఈ 3 నెలల్లో చేయగలిగిన పనులు అయితే ఏమి లేవంటారు అసలు గవర్నమెంట్? అన్ని ఆపటమా చేయటం అంటే? జరిగే పనులు జరగడం అంటే? ఆపటం అంటే పోలవరం ఆపేసేసి పని జరిగిందంటావా? అమరావతిని ఆపేసి పని జరిగిందంటావా? అన్నీ అది ఏం చేశాడని అన్నీ ఆపేయటమేగా. ఇవాళ గన్నవరంలో అన్ని విమానాలు వచ్చాయి. ఇవాళ హైదరాబాదు, విజయవాడ ఒక్కటే తిరుగుతుంది. మరి మిగతా ఇన్ని ఆపేయటం కదా? ఇదా ప్రగతి? ఇదా డెవలప్మెంట్? చెప్పండి అయ్యా. ఇప్పుడు బొత్స సత్యనారాయణ గారు అయితే రాజధాని గురించి వ్యాఖ్యలు చేశారు కదండి, దానిపైన మీ అభిప్రాయం ఏంటండి? ఏమని అంటే రాజధాని ముంపు ప్రాంతం అంత సురక్షితం కాదు. బాంబే మునగట్లేదా? ఢిల్లీ మునగట్లేదా? మరి బాంబే ఏటా మునుగుతుంది. మరి దాన్ని తీసేద్దామా? చెప్పండి. ముంపు ప్రాంతం అంటే ఎక్కడన్నా ఆ కట్ట దాటి ఎక్కడైనా వెళ్ళిందా? నీళ్ళు ఒక చొక్క వెళ్ళియా? అసలు చంద్రబాబు నాయుడు ఉండే ఇల్లు ఏమైనా మునిగిందా? 99లో 2009లో వచ్చిన వరద కూడా వాడు మునాలా? మరి ఎందుకు మేము మునుగుతుంది? ఒకవేళ చంద్రబాబు నాయుడు ఇల్లు మునిగింది అనుకోండి, మనకు నష్టం ఏంటి? ఆడి ఇల్లు మునిగితే ఏంటి మనకు నష్టం? ఎక్కడైనా కట్ట ఎక్కడైనా తెగి గోడ మీద పడిందా? మరి ఏమిటయ్యా బొత్స సత్యనారాయణ పనికిరాదని చెప్పాలని ఇవాళ బాంబే మునుగుతోంది, ఢిల్లీ మునుగుతోంది, మద్రాసు మునుగుతోంది. మరి ఇల్లు తీసేద్దామా క్యాపిటల్గా? వద్దా? పనికిరావా? ఇప్పుడు అన్నా క్యాంటీన్లు కూడా మూతపడి కదా సార్, దీనిపైన అది మీ ఇష్టం అయ్యా. విజయసాయి రెడ్డి ఏమన్నాడు? అన్నా క్యాంటీన్లు అనొద్దంట అంటే అందరూ ఇదైపోతున్నారు. ఏమైపోతున్నారు అంటే దాని పేరేంటి, ఏదో సోమరిపోతులు అయిపోతున్నారు అని చెప్పని. అయినా మళ్ళీ అన్నా అంట. అయినా సరే గతి లేక మళ్ళీ పెడతాను అంటే బెచ్చేస్తాడా అంట. ఏంటయ్యా అలా మంచి పనులు కూడా తీసేసేటాగయ్యా. అన్నా క్యాంటీన్లో కనీసం ఆటో డ్రైవర్ 5 రూపాయలు పెట్టి అన్నం తిని ఇంటికి వెళ్ళి తినలేక బయట 50 రూపాయలు పెట్టి తినలేక తింటున్నాడు. దాన్ని కూడా తీసేసేటాగయ్యా. నీకు ఎవరి మీద కచ్చా? మన చంద్రబాబు నాయుడు ఇల్లు ముంచడానికి ఇవన్నీ ముంచి పారేశాడు. ఏది లంకలన్నీ మునిగిపోయినాయి. సక్రమంగా వాడితే అసలు రాయలసీమకు నీళ్ళు వెళ్ళాల్సింది, రాయలసీమకు నీళ్ళు పంపించాలా? మరి ఏమిటయ్యా పరిపాలన? మీరు చెప్పే రాజధాని దగ్గర కరకట్ట ఉంది. రాజధాని భూముల్లో నీళ్ళు వస్తాయంటే వర్షం పడినప్పుడు ఎక్కడ ఏ ఏరియాలోనైనా నీళ్ళు వస్తాయి. కరకట్ట దిగి వస్తే మన కృష్ణానది పొర్లి వచ్చింది అనుకోవచ్చు, ముంపు ప్రాంతం అనుకోవచ్చు. రాజధాని ప్రాంతమే ముంపు ప్రాంతం కింద లెక్క. కొండవీటి వాగుంది, కొండవీటి వాగు లిఫ్ట్ ఇరిగేషన్ ఉంది. లిఫ్ట్ ఇరిగేషన్ ఉందయ్యా, దాన్ని కాదండి. గవర్నమెంట్ ఏదైనా రావచ్చు, ఎవరైనా రావచ్చు. ప్రత్యేక హోదా గురించి ఇప్పుడు ఎందుకు మాట్లాడు? అంతకుముందు ఏమన్నాడు? చంద్రబాబు నాయుడు మొహం చూసి కంపెనీలు రావు, ప్రత్యేక హోదా ఉంటే ఉద్యోగాలు కంపెనీలు వచ్చేస్తాయన్నాడు. వాళ్ళు ఏమని ఆఖరి హెచ్సిఎల్ కంపెనీ గన్నవరంలో పెట్టి హెచ్సిఎల్ కంపెనీ 5000 మంది ఉద్యోగాలు ఇచ్చాడు, వాళ్ళు వెళ్ళిపోయారు. ఆఖరికి కియా ఫ్యాక్టరీ సబ్సిడీ యూనిట్లు పెడుతుంటే వాళ్ళన్నీ మద్రాసు వెళ్ళిపోయారు. ఏమిటయ్యా పరిపాలన? ఏంటయ్యా ఇది? ఏమన్నా అర్థం ఉందటయ్యా? ఇప్పుడు అమరావతిలో ఇన్వెస్ట్ చేసే బ్యాంకులు ఏవైతే ఉన్నాయో, ఏషియన్ బ్యాంక్ అవ్వచ్చు, వరల్డ్ బ్యాంక్ అవ్వచ్చు, వీళ్ళు వెనక్కి వెళ్ళిపోతూ ఉన్నారు కదా సార్, దీనిపైన అయితే మీరు ఏమనుకుంటారు? ఎందుకు వెళ్ళిపోయారు? అది ఎందుకు వెళ్ళిపోయారు? మిమ్మల్ని చూసి వెళ్ళిపోయారు, అంతేకాని వాళ్ళు వెళ్ళిపోలేదే. నువ్వేమన్నావు? వాళ్ళు ఇన్స్పెక్షన్కి వస్తానంటే నువ్వు వద్దన్నావు. ఎవడైనా అప్పు ఇచ్చేవాడు ఇన్స్పెక్షన్ చేయడా? మరి ఎందుకు వద్దన్నావు? వచ్చి చూస్తే నీకు తప్పేంటి?
ఇక్కడ పల్లెలు బాగా జరుగుతాయి ఇవ్వచ్చు అని చెప్పాడు ఉద్దేశం. మరి అందుకు వెళ్ళిపోయారు. అందుకని వాళ్ళంతకాలు వెళ్ళిపోయి నువ్వు ఇన్స్పెక్షన్ చేయవడన్నా నీకు ₹1,00,000 అప్పిస్తున్నాడంటే నీ దగ్గరికి వచ్చి నీ ఫైనాన్షియల్ పొజిషన్ చూసిస్తాడా ఇవ్వడా? మరి వాడు వచ్చి ఇస్తానంటే నువ్వు వద్దన్నావయ్యే, వద్దంటే వెళ్ళిపోయారు. వస్తారా? ఇప్పుడు మన అవసరం ఉన్నప్పుడు వెళ్ళిపోమంటే వెళ్ళటం, నువ్వు రమ్మన్నప్పుడు రావడం అంటే ఎట్లా అండి? ఎప్పుడు ఉండే పరిస్థితి అప్పుడు అండి. గవర్నమెంట్ మారిద్ది, మంచి చెడు వైరేకం అంటే ఏంటి? నువ్వు కరెక్ట్ అవుతానే కదా నిన్ను ఎంచుకుంది. వాళ్ళు పోయిన గవర్నమెంట్ అన్యాయం చేసి ఫ్రాడింగ్ చేశారు, నువ్వు దాన్ని నిగ్గు తేల్చు. దీని ట్రాక్టర్ ఇవాళ 5,000 అయింది, ఇవాళ 5,000 అయింది ట్రాక్టర్. ఏమైంది? మరి ₹1,000 తీసుకొస్తే నువ్వు గొప్పవాడి. బెటర్గా ఉండాలి కదా. జగన్ గారు మోడీ గారిని కలిసినప్పుడు నవరత్నాలకు నిధులు ఉండి ప్రస్తుతానికి అమరావతికి అవసరం లేదంటున్నారు. అసలు అమరావతి మీద జగన్ గారి స్టాండ్ ఎలా ఉంటుందని మీరు అనుకుంటున్నారు? ఆయనకే తెలుసు, మాకేం తెలీదు. నువ్వేమనుకుంటున్నావు? ఇప్పుడు మోడీ గారి దగ్గరికి వెళ్తే మోడీ గారితో మాట్లాడలేదని పార్టీ అధ్యక్షుడు, రాష్ట్ర అధ్యక్షుడు మాట్లాడలేదు, మా గవర్నమెంట్కు మా నాయకులకు సంబంధం లేదని అంటున్నారు. నువ్వు సంబంధం ఉందంటున్నావు ఒక వ్యక్తి, అట్లా అనొచ్చా? అలా అనొచ్చా అన్న? మరి నువ్వు అసలు నువ్వు అడిగింది లేని ప్రధానమంత్రిని నీకే తెలియదు, ఎట్లయ్యా మరి? ఎందుకయ్యా ఈ బతుకులు? ఇవి బతుకు శాశ్వతం కదా. ఇవాళ చస్తే రేపటికి 2 అయ్యా. మనం డెవలప్మెంట్ చేయాలి, అది అయినా నవరత్నాలు ఇవ్వడానికి డబ్బులు రావాలంటే మరి ఆదాయం పెరగాలి. ఆదాయం పెరగాలంటే సంపద పెరగాలి. ఆ సంపద పెరిగితేనే ఆదాయం పెరుగుతుంది. అంతేగాని ఊళ్ళే ప్రింట్ వేస్తే డబ్బులు రావు. అన్నీ ఆపేసేసి నవరత్నాలు జరుపుకో, నువ్వు కాదంటలా. దానికి డబ్బులు ఎక్కడి నుంచి వస్తాయి? ఇవాళ జీతాలు ఇవ్వడానికి డబ్బులు లేవయ్యా. అసలు నేను ఇవ్వద్దన్నా, నవరత్నాలు ఇవ్వండి. 10 మంది చేసుకొని 10 మంది బతకాలి, 10 మంది సేజ్గా ఉండాలి. ఇచ్చిన దాంట్లో తప్పు లేదు. ఏ విధంగా వస్తాయి, మనం ఏ విధంగా తీసుకురావడానికి ప్లాన్ చేయాలి, అట్లా ఉండాలి. మాట్లాడితే ప్రతివాళ్ళు, చిన్నవాళ్ళు, చితకవాళ్ళు, పెద్దవాళ్ళు, నాయకులు, ప్రతివాళ్ళు కక్షాదింపు అంటే కక్షాదింపు దేనికి? పోయిన గవర్నమెంట్ మీద నువ్వు బెటర్గా ఉంటావనే కదా, నువ్వు బెటర్గా ఉంటావు చేస్తావనే కదా నేను తీసుకొచ్చుకుంది. నీకెందుకు? అతను అన్యాయం చేశాడు, కోర్టులు ఉన్నాయ్యా, గవర్నమెంట్లు ఉన్నాయి, వాళ్ళే శిక్షిస్తారు. నువ్వెందుకు? బొత్స సత్యనారాయణకి ఏం తెలియదు ఇక్కడ? ఎప్పుడన్నా నా ఏరియాకి వచ్చాడా? చేశాడా? ఇన్ని సంవత్సరాలు ఏం చేస్తున్నాడు? గత మినిస్టర్ చేశాడు. ఎవరు? రాజశేఖర రెడ్డి గవర్నమెంట్ ఏమండి? రాజశేఖర రెడ్డి గారు తమ్ముడు ఎవరు చంపారని తేల్చొచ్చుగా. చంద్రబాబు నాయుడు చంపాడని అన్నాడుగా, మరి ఆయన నిగ్గు తేల్చొచ్చుగా, అధికారంలో ఉన్నాడుగా. సొంత బాబాయిని చంపితే గతి లేదు. ఎందుకయ్యా ఈ బతుకులు? ఈ శాశ్వతం అంటయ్యా? ఈ బతుకులు శాశ్వతమా? సొంత బాబాయిని చంపుకునేవాళ్ళ మనం. మన సంస్కృతి అది. నమస్కారం. మేము ఎన్ని రోజులు పాస ఉండాలి? మేము ఎన్ని రోజులు పోదనుకుంటూ ఉండాలి? మీ కడుపు నిండితే సరిపోద్దా? మా కడుపు నిండి వద్దా? మా పిల్లలు వద్దా? మీకు పిల్లలు కావాలి. మా మగల పిల్లలు వద్దా? మాకు పిల్లలు వద్దా? మాకు పని వద్దా? మాకు పని వద్దా? ఒక్కరోజు సీఎం అయినా ముఖ్యమంత్రి, 2 రోజులు సీఎం అయినా ముఖ్యమంత్రి, ఒక్కరోజు పని చేద్దామంటే సెంటర్లో పని ఉంటలే. మేము నిలబడతాను. ఓటు దేనికోసం వేసాము? ఓటు ఆడుకుంటే అప్పుడు తెలియదా? ఓటు ఆడుకుంటారు, అప్పుడు దండం పెడతా, నీ కాలు మొక్కుతారని దండం పెడతారు. ఇప్పుడు దండం పెట్టేటోడు ఏడే కంటికి కనపడతాడా? సీఎం మొత్తాన్ని ట్రాఫిక్ ఆపుతారు. ట్రాఫిక్ దేనికి ఆపుతారు? మేము వెళ్ళొద్దు. మేము వెళ్తే పోలీసు ఆడ అడ్డం, మీరు వెళ్తే సీఎం మొత్తం పోలీసు ఆడ అడ్డం ఉండడా? మాకు లేబర్కి ఎందుకు ఇంత బాధ్యత? ఆగు, లేబర్కి ఎందుకు? లేబర్ కోసమేగా బతికేది. నువ్వు చూసేది లేబర్ కోసమేగా. చంద్రబాబు నాయుడు చూసేలేదు, నేను చేస్తానన్నావు. నువ్వు చేసేది ఏది? మీ నాన్నున్నప్పుడు చేశాడు, వాళ్ళ నాన్నున్నప్పుడు చేసిన చేత ఇప్పుడు ఎందుకు చేయడు? కారణం ఏంటి? మీ కారం వేసుకొని తినాలా? గొడ్డు కారం వేసుకొని తిన్నాడే బియ్యం కావాలి, కేజీ బియ్యం. 10 కిలోల బియ్యం, నువ్వు 10 కిలోల బియ్యం ఇస్తాను. 10 కిలోల బియ్యం గవర్నమెంట్ వాడు ఇస్తే మేము ఎన్ని నెలలు తినాలి? 4 నెలలు ఇప్పటికి పని లేక. రేపొత్తా తీసుకా, ఎల్లుండొత్తా తీసుకా అంటాడు. ఇసుకేది? 5వ తారీఖు నుంచి ఇసుక వదిలేరు కదా. 5వ తారీఖు నుంచి ఇసుక వదులుతాయి, వీళ్ళందరూ జనాలు తేలుకుంటారు. ఇసుక వదులుతాయి, జనాలంతా ఇక్కడ ఎన్నుకుంటారు. మాకు బలిపచ్చి ఉంటానవా? మాకు బలిపచ్చి ఉంటానవా? మాకు కొవ్వచ్చి తిరుగుతానవా? దేనికి తిరుగుతాను? మాకు పని లేదు. పని లేక సెంటర్లో బజార్లో పడతాను. బజార్లో దేనికి పడతావు? నువ్వు ఇంట్లో కూర్చొని తింటానువే. మేము బజార్కి వచ్చి ముద్ద తింటాను కూడా మాకు ఛాన్స్ లేదా? మాకు లేదా ఛాన్సు? నీ కడుపు నిండాలి, నీ పిల్లల కడుపు నిండాలి, నీ అమ్మ కడుపు నిండాలి, నీ అక్క చెల్లెల కడుపు నిండాలి. మాకెవరు లేడా? మేము అనాథలమా?
ఓటేసి గెలిపించినప్పుడే ముఖ్యమంత్రి. భారీ మెజారిటీ ఇచ్చి గెలిపించారు కదమ్మా, బాగా చేస్తారని జగన్ గారు మరి చేయట్లేదు. చేస్తాడు. ఏది లోన్ ఉన్న వాళ్ళకు లోన్లు ఇస్తా, లేకపోతే డోక్రా వాళ్ళకు డోక్రా తీసేస్తా. డోక్రా మాకు లేదు, మాకేమిస్తాడు? వాళ్ళకి ₹1,00,000 ఇచ్చి డోక్రా తీపిస్తాడు, మాకు రచ్చిచ్చి తీపివాను. మీ పేదలం, మీ అనాథలం. జగన్ చెప్పిందల్లా వింటాను. ఇప్పటి వరకు 4 నెలల నుంచి ఇనుకుంటూ వస్తాను, 4 నెలల నుంచి ఇనుకుంటూనే వస్తాను. జగన్ ఇక ఇస్తాడు, మేము తింటాం, ఇక ఇసుకిస్తాడు, పని చేసుకుంటాం. రేపు పని దొరికిద్ది, ఎల్లుండి పని దొరికిద్ది అనుకుంటాను. రోడ్డు మీద పడతాను. ఇప్పుడు భవన నిర్మాణ కార్మికుల గురించి మాట్లాడే నైతిక అర్హత పవన్ కళ్యాణ్కి లేదు. ఎందుకంటే అంట 2 చోట్ల ఓడిపోయానంట. మరి ఓడిపోవటమే ఇబ్బంది అనుకుంటే, రాకూడదు అనుకుంటే, మరి అంబేద్కర్ గారు ఓడిపోయారు, కాన్షీరామ్ గారు కూడా ఓడిపోయారు, మహామహల్ ఓడిపోయారు. నేను వారితో కంపేర్ చేసుకోవట్లా, కానీ ఈ దేశం కోసం సామాన్యుడు నేను కూడా వారి స్ఫూర్తితో ముందుకెళ్తాను. ఓడిపోవచ్చేమో, కానీ నా చిత్తశుద్ధిలో చాలా నిబద్ధత ఉంది. భవన నిర్మాణ కార్మికులకు సంబంధించి వైసీపీకి 2 వారాలు గడువిస్తున్నాం. ఇక నేనేం మాట్లాడను. వైసీపీకి నన్ను విమర్శించిన ప్రతి మంత్రి వర్గానికి, ప్రతి ఒక్కరికి పేరు పేరున చెప్తున్నాం, మీకు 2 వారాలు గడువిస్తున్నాం. 2 వారాలు. వరదలు వచ్చినాయి, ఇసుక రాలేదు, అని అనవసరం. ముందు మీ జేబులో డబ్బులు ఇవ్వక్కర్లా. భవన నిర్మాణ కార్మికులకు సంబంధించిన వెల్ఫేర్ ఫండ్ ద్వారా 1,200 కోట్ల రూపాయలు వాళ్ళ ఖజానాలో ఉంది, వాళ్ళు జమ చేస్తున్నారు. ఒక్కొక్క భవన నిర్మాణ కార్మికుడికి మీరు 50,000 ఇవ్వండి. మీరు చేసిన తప్పుకి 50,000 ఇచ్చి తీరాలి. చనిపోయిన 36 మందికి మీరు 5 లక్షల గ్రేషియా ప్రకటించండి. మీరు 2 వారాల్లో ఏ స్పందన అయినప్పుడు నేను అమరావతి వీధిలో నడుస్తాను, నేనే నడుస్తాను. ఎవరు ఆపినా సరే, ఎవరు ఆపుతారో చూద్దాం. మనం పోలీసులు పెట్టుకోమని చెప్పండి, ఆర్మీని పిలిపించుకోమని చెప్పండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. చివరిలో గంట నొక్కడం మర్చిపోకండి.